ตะเมรอตารอตันชินอวิญญ์ดออีนามัตตอญันติอาเมนพระทခင်ติตนุเนชิบาสิฉลาสวาดอญีโกมนุมะตาตะมีปาตะเวนปองดูจุนละ 孔阿如果蘭勇木果如果漸漸你呢丹馬帝烏看你巧看見24例個你34例個你34例34例說了17所以漸白古就我怕加比比的腦讀的過心臟套數比的腦喏 ကျွန်တော်တို့လမ်းညွှန်မှုကိုရယူချဖို့ဖြစ်ပါတယ်ဆိုတဲ့အကြောင်းပြောပြခြင်းပါအခုတမ္မာတေယုခန်း24ခန်းနဲ့34ကနေ34ကိုဖတ်ကြားပြမှာဖြစ်ပါတယ်မိသူမြတ်သခင်နှစ်ပါးကိုအစေမခံနိုင်အကြောင်းမူကားသူသည်သခင်တစ်ပါးကိုမုန်းပြီး ကျန်တပါးကိုချစ်၍တော်၎င်းသခင်တပါးကိုတစ္ဆာခံပြီးကျန်တပါးကိုမထီမဲ့မြင်ပြည့်၍တော်၎င်းရှိလိမ့်မည်တင်တို့သည်ဖျားသခင်နှင့်ဥစ္စာဒဏနှစ်ပါးစလုံးကိုအစေမခံနိုင်ထို့ကြောင့်တင်တို့အားငါဆိုသီကားတင်တို့၏ဘဝအသက်ရှင်ရေးအတွက် မိသည့်အရာကိုစားတောက်ရမည်ဟူ၍၎င်းသင်တို့ခန္ဓာကိုယ်အတွက်မိသည့်အရာကိုဝှစင်ရမည်ဟူ၍၎င်းစိုးရင်ပူပန်ခြင်းမရှိကြနှင့်အသက်သည်အစာထက်မြတ်သည်မဟုတ်လောခန္ဓာကိုယ်သည်အဝတ်အစာထက်မြတ်သည်မဟုတ်လောမိုးကောင်းငင်ဟဲ့တို့ကိုကြည့်ကြလော ထိုငှက်တို့သည်မျိုးစစ်လည်းမကျဲကောင်းနှံများကိုလည်းမရိပ်သိမ်းကြည်များတွင်လည်းသိုးလောင်ခြင်းမပြုကြချေသို့သောကောင်းငင်ပုံ၌ရှိတော်မူသောတင်တို့၏အဖသည်ထိုငှက်တို့ကိုကျွေးမွေးတော်မူ၏တင်တို့သည်ထိုငှက်များထက်သာ၍မြတ်ကြသည်မဟုတ်လော တင်တို့သည်မိသူသည်စိုးရင်ကြောင်ကြခြင်းကြောင့်မိမိတက်တန်တက်တဘဝတက်တန်ကိုအနေငယ်များတိုးစေနိုင်သည်တင်တို့သည်ဘယ်ကြောင့်အဝတ်ထည်ဖို့စိုးရင်ကြောင်ကြနေကြသည်နည်းလေခွင်းပြင်ရှိတော်နှင်းပန်းတို့မိခဲ့သို့ရှင်သန်နေကြသည်ကိုဆင်ကျင်သုံးသကြလော ၎င်းတို့သည်အလုတ်လည်းမလုတ်ဘိုင်းလည်းမငင်ကြချေသို့တော်လည်းတင်တို့အားငါဆိုသည်မှာဘုံကြီးတော်မူသောဆော်လမုန်ဘုရင်သည်ပင်လျှင်ထိုပန်းတဝင့်ကဲ့သို့မစင်မြန်းခဲ့ရပြီယုံကြည်ခြင်းအားနည်းသောတင်တို့ယနေ့ရှင်သန်လျက်နက်ဖန်မိသည်မိဖို့ထဲသို့ပြစ်ချခြင်းခံရမည် ခံရသောလေခွင်းပြင်မှတောမြစ်ပင်တို့ကိုပင်ဖျားသခင်သည်ဤသို့ဆင်ရင်ပေးတော်မူလင်တင်တို့မူကားထိုထက်မကအဆပ်ပေါင်းများစွာဆင်ရင်ပေးတော်မူမည်မဟုတ်လောထို့ကြောင့်ကျွန်ုပ်တို့မိသည့်အရာကိုစားတောက်ကြရမည်နည်းမိသည့်အရာကိုဝှစင်ရမည်နည်းဟု ဆိုရွေးဆိုရင်ပူပန်ခြင်းမရှိကြနဲ့အကြောင်းမူကားဖျားမဲ့တော်သူတို့ပင်လျင်ဤအရာခတ်သိမ်းတို့ကိုရှာဖွေတတ်ကြ၏။ကောင်းငင်ဘုံရှင်တင်တို့အဖတ်သည်ဤအရာအလုံးစုံကိုတင်တို့လိုအပ်ကြောင်းသိတော်မူ၏။ဖျားသခင်နိုင်ငံတော်နှင့်ကိုရောဤဖြောင့်မတ်ခြင်းတရားကိုရှေ့ဦးစွာရှာကြလော့။ ထိုကတင်တို့အားဤအရာအလုံးစုံကိုထလောင်း၍ပြ
ปีรอมุเลมีทั่วจอมมะเน่ผ่านนี่ด้วยซูยิงปูบันจิมะชิจันเนอะจอมูกะมะเน่ผ่านนี่ดิละกองด้วยซูยิงเลมีตะเนตาจုံตุ่ยยาดิซูยิงปูบันจิมะหาดิโทเน่ด้วยลงหลอกปิอีดิกาเยซูทะคิงมอมยัดตออเอวังกะลิเตียรอบิดิ ที่เราสวดอ้อมีกูมองมาปองดูที่จำไปหาเอเมนต์มาเป็นคนอายาสยาสีได้จำไปผิดจันโอตุเยลูดามยารุเยอาเนชกูเลยเป็นมีนาเทนาชื่ออองพอปยาได้จำไปผิดที่เกิดสันเนปัตเตลูเลยเป็นจันโอรุตเตตตาปาลูยงยิงกันยิงลูยิง รู้หลักดีดูชาในจาระเป็นส่วนปูพันธุ์เช่นเจ้าที่ก็รู้หาอันที่มีวันเดียวในทั้งหลายปีโอ้เดี๋ยวนี้กูได้ที่ยอดบาร์ดีที่ส่วนปูพันธุ์เช่นหาลูกก็จะหาตัวอะไรด้วยลูกยังพอว่าดูคุณลุงก็จะหาตัวส่วนปูพันธุ์เช่น ที่อยากกูนั่งดูอะไรสิ่งใส่ฉันตาคุยจำมาพี่ด้วยดูดอที่ส่วนปูบางยิ่งสุดเลยมีวิโก้กษานี่แหละที่อยากดูจอล้ออมยิ่งนั่งบุษุระบาลูดเลยสุระยงจีเชนเป็นลูดสระก็ยงจีเชนเนี่ยส่วนปูบางยิ่งนักกูเสียงด้วยลาลูสิ่งจันโอรุเบมาอาตาดเลย จันโอรุเบมาเลี้ยเชียงปูดเลยสุรสูญปูบันเจมาจันโอรุว่ามีอะไรอาจจะเลี้ยสาบิดนะยงพิเชียเลี้ยปอดตาจังเลยเป็นลูลุ่นเนี่ยจ้าปอตาจังเลยเป็นโลกาจิมาลูเชียงเป็นจัตนาเจ้าปอยังเชียงเป็นพิเศษตุโรเชียงเป็นพิเศษ ยังฮันเชนยิมเป็นพิเศษบาดาดูเชนยิมบาดาดูเนี่ยพงศ์สัตว์เป็นปอลีทารีอาลุงกุกษาตัวละเอโยลุกไก่มีกษาตัวละส่วนปูบันเชนเป็นพิเศษน้องตัวเดียวกูก็ไม่ตีเป็นเนี่ยขันยาระเดมิวปอลี ตัวเดียวกูนายนายเนี่ยยงพิจิอาเก่ามือสุราอะไรจันโอรุเสียรอดด้วยฮาบีดาวจีเสียกูเลือดมาเลยสิบีบีตัวเลยเป็นจันโอรุปูปีระนาวยงพิจิอาจีมาลาบุจันโอรุจูรายามเป็นพิษนั่นเนี่ยยงพิจิสุราพยาบีเดลเลสอมพันเนี่ย ที่พยาบีเดลเลสอมพิเดยงพิจิหาพยาโรปิดฮาบีบีดูดอเส้นตันจีดว่าจีมาอเมียนตัวบุตรจันโอรุเนาะยีลองปองเตนอลลุยามีตาวุ่นรอยสิยงจีจิงก็ยีลองปองเตมีโอซาเทปุเอริปังฮารุจันโอรุจูดายามีไปเอราเยจีเด ถ้าอย่างส่งใจเอาที่จีดอตุพี่ผู้เยี่ยชีเดงาดูดีอาจิงาดูดข้าจ้าลาลุเชียงจีจีนชีเดตุเนียชีบาร์โรมลาสุรจันทร์จะเช็มันชนรูดุยถ้าอย่างส่งยังจะเอาไปยงจีจีนเด็กๆที่ยาดีกูดูกามุนสวาโมกาอัมเวลานาดูคารีเนกินเชนเนียม ยงจีจิงอายุจีเดียยงจีจิงใครมาอ่อนจูดาวายงจีจิงนี่ตาปัญญาเปลี่ยนอะไรเลยนะดูดอเด็กๆส่งสัญญาณเลยเนี่ยดูข้าดูข้าดีในวิญญาณยาเด็กตลอดแค่เดียวยงจีจิงเลือดตุ่ยมีอายุสิ้นโควิด 19มาใช่ไหมอินเดียกับฮินดู บาดาวินเดตุรุเยนับพยาธิเวชิสิตุรุอากุเรยุทธิสินตุอาลุงดิยายชูเปปไลดิสุดดังนั้นไม่ยากบุเดน้อง
ไส้เป็ดล่ะรอตรุเผยเอาตรุไส้สุบิหล่นปลายเด้เอทูนี้ดูซะเว้ยจนเราแก่อาจินเวลเวก็ตาตนะเนาะดิมอสุดุจนเราดองงันคารุ6 ไม้ดุ7 ติเพียงไอ้ตะเนี่ยมันอจี้เจ็บปัตตนาผิดจี้เจ็บทุกข์แค่ๆไต่จาไข่จาเตจาเป็ดสีจาถั่วเป็ดจานามินิโกตะเจ็งอเหมี่ยวสันนี่จะจะนี่นะ ถ้าเบียดเดตองจูตองจาจาเลยมูกามิชิยาโมรินยาโมรินเฉิงคาเลยผิดซ้าเสียเลยไม่ผิดอภิญาริก็เลยแต่ง่ผาริแต่วันนี้ช่อเสียก็ไม่ผิดพยาก็สุดตองตะนี่แล้วสุดตองไม่อยากเสวิริสิทธิ์แล้วไม่อยากสรอกบาดาตุเตี่ยวสิก็ตัวเองยินแท้อ่ะป่นน่ะดูสิก็ตะเปรอมาดู พยายามชิคัวတော့ပါဘူးพยายามชิคัวเลยเว้ยบ้ามาทูจําหมดแล้วไม่ชิรอบดีတော့ก็ตนัตตังเว้ยหน้าท่องไปจิ๋ช่องบ่ไปสิพยายามสั่นแต่ตนัตตังเว้ยจ้านี่ย่ารอบสุดแต่อปိုင်းนี้ดิผิดล่ะยงจริงๆไขมาเกะเดปกปู่ดิตะเกเรนจ้ะรอแค่ๆหมู่ดิผิดล่ะเลยดาริยะตะเกผิดสินดิบา ဒါကြောင့်ကျွန်တော်တို့တို့ဒီအမြဲတမ်းကြိုတင်ပြတဲ့နောက်ဖျားသခင်ထံမှာဆုတောင်းရမယ်ယုံကြည်ခြင်းခိုင်မြဲစေပါဘယ်လိုဖြစ်ချင်နေမှာပဲရောက်ရောက်တပြည့်တော်ရဲ့ယုံကြည်ခြင်းကိုတော့နော်ဒီဆွဲကင်ထားနိုင်အောင်ကျေးဇူးတော်ဆက်ပေးပါဆိုတာဆက်လက်ဆုတောင်းရမှာပဲနော်တော့ဒီမှာပြောထားတာဖျားသခင်ရဲ့နိုင်ငံတော်နဲ့ ဖြောင့်မတ်ခြင်းတရားကိုဥစွာရှာပါပရမဥဆုံးနံပါတ်1အရေးပြီးကြီးဆုံးသောအရာဒီဖျားသခင်ရဲ့နိုင်ငံတော်နဲ့ဖြောင့်မတ်ခြင်းတရားကိုရှာနံပါတ်2ရေးကြီးဆုံးဒီဖျားသခင်ရဲ့နိုင်ငံတော်နဲ့ဖြောင့်မတ်ခြင်းတရားကိုရှာနံပါတ်3ရေးကြီးဆုံးဒီဖျားသခင်ရဲ့နိုင်ငံတော်နဲ့ဖြောင့်မတ်ခြင်းတရားကိုရှာအဲ့ဒါပြီးမှကျန်တဲ့ရအောင်အလိုလိုဖြစ်လာမယ်လို့ခရစ်ကျမ်းစာကပြောထားတယ်ဒါကြောင့်စ
စကားကိုယုံနှံစကားမဟုတ်ပဲနဲ့တကယ်လေးလေးနက်နက်ကျွန်တော်တို့ယုံကြည်လက်ခံပြီးယုံကြည်ခြင်းခိုင်မာနိုင်ကြဖို့အတွက်ကိုယ်အတွက်လည်းကိုယ်ဆုတောင်းမယ်တယောက်နဲ့တယောက်အတွက်လည်းဆုတောင်းပေးကြပါလို့နော်အားလုံးကိုတိုက်တွန်းချင်ပါတယ်